안녕하십니까? 안녕하십니까? 청담숲 유치원 청담숲 유치원 한마루반 복유준입니다. 김유준입니다. 오늘의 청담숲 유치원 점심식단을 알려드리겠습니다. 3월 14일 금요일 오늘의 점심식단은 자초밥, 치킨 너겟 강정, 양념 소스, 부추 달걀말이, 바지락 버섯 무침, 깍두기로 이루어져 있습니다. 소화가 잘 되게 돕고 입맛을 팍팍 돋궈주는 자초밥. 반찬 중에 인기 스타인 치킨 너겟 강정, 양념 소스는 바삭하고도 고소한 맛으로 소스에 콕하고 달콤한 맛으로도 즐길 수 있답니다. 쫄깃한 식감이 닮은 건강 반찬 바지락 버섯 무침, 향긋한 부추 달걀말이, 그리고 아삭 시원한 깍두기가 나옵니다. 식사를 하기 전에는 꼭 손을 청결하게 씻고 배식을 받을 때에는 차례차례 질서를 지키며 이렇게 몸에 좋은 식단을 균형 있게 골고루 먹어 건강하고 튼튼한 청담숲 친구들이 됩시다. 지금까지 복유준 아나운서였습니다. 고맙습니다.